วัสดีกับบรรยากาศยามเช้าอีกคือเก่าครับ เอฟซี พี่น้องคนส่องปลาสุขุทุกคน สวัสดีทั้งพี่น้องชาวไทย ชาวลาว และก็ชาวต่างประเทศล่ะพี่น้อง สวัสดีทุกสาขาอาชีพเด้อพี่น้องที่เข้ามาเป็นกำลังแรงใจคนส่องปลา พ้อกันอีกคือเก่าพี่น้อง มื้อนี้กับคนส่องปลา พ้อกันเสาร์วันที่ 28 กุมภาพี่น้อง มื้อสุดท้ายของเดือนล่ะพี่น้อง มารอลุ้นนำคนส่องปลากับยายเกดพี่น้อง มื้อนี้เข้าป่าหาเห็ดคือเก่า สิหมานเห็ดหยัง มาลุ้นนำกันพี่น้อง เดินทางกับยายเกดคือเก่าล่ะพี่น้อง สวัสดีค่ะ มาลุ้นนำยายเกดจ้า มื้อนี้ว่าสิหมานบ่ ลุ้นนำกันพี่น้อง มื้อนี้สิหมานเห็ดหยัง ตอนนี้ยายเกดเจอแล้ว เห็ดอุ่งนกจ้า เป็นเห็ดอุ่งนกเด้อพี่น้อง โอ้ย งามแฮง งาม เห็ดอุ่งนก หวานเด้อแกงเลย ปกติโฮมนี่มันเกิดหลายเด้ เขาเจ้าเก็บก่อน กำลังจุ่มหน่อยๆ เนาะ แม่น ตะเอาะอยู่พี่น้องเอ้ย นะ มีแต่กำลังจุ่มหน่อย ๆ กำลังตะเอาะ เป็นเห็ดอุ่งนก เห็ดคล้ายกับเห็ดหน้าแหล่หลังแหล่ล่ะพี่น้อง จุ่มคือจุ่มเห็ดไข่เนาะ แม่น คือดอกใหญ่ๆ อีหลีได๋ มันสมบูรณ์ แกงแซ่บหวานดีคือกันพี่น้อง เห็ดตัวนี้ เอา รอปลาก่อข้างบนพี่น้อง ลุ้นนำกันมื้อนี้ สิหมานเห็ดหยังแหน่ เอา หลายอยู่ตัวพี่น้องนี่ เห็ดอุ่งนก หลายอยู่ อุ้ย จุ่มงามแฮง มีแต่จุ่มกำลังขึ้นเนาะ มันกำลังขึ้น อยากพ้อตอนพ้อกำปั้นเด้เนาะ เอา จุ่มงามอยู่พี่น้อง งามงาม ปุ้ยขา อุ้ย ดอกนี่เนาะ อยากได้แต่รุ่นนี้เด้ นะ ลุ้นนำกันพี่น้อง ลุ้นนำกันมื้อนี้ สิมีเห็ดหยังเต็มตายายเกดย้อนบ่มื้อนี้ ตัวนี้ดอกใหญ่มันเนาะ พอดีเลยตัวนี้ เพิ่นหังขาพลอยเถอะเด้อนี่ อ่ะ นี่จุ่มมัน จุ่มพี่น้อง เอา ช็อตแรกเป็นเห็ดอุ่งนกพี่น้องมื้อนี้ เอา อีกสองจุ่ม เนาะ ขาแม่ เอาซ่อนได้เห็ดอันนี้ ขามันอวบเนาะ เอา เช้าๆ ก็สิหมานเห็ดอุ่งนกนี่ล่ะพี่น้อง บ่ทันไปไสอยู่นี่ ยายเกดพ้อเรื่อยๆ อยู่ จักหน่อยก็พ้อสีแดงบ่จ้า ผึ้งแดงคามบ่จักเนาะ แดงคามก็ออกเด้อพี่น้อง โอ้ย ขา จุ่มพอดีแกงเนาะ เอา นี่ก็จุ่มงามแฮงพี่น้อง เห็ดอุ่งนก เสียงพี่น้องเพิ่นแซวๆ มาแล้ว เริ่มแจ้ง โอ้ย เห็ดม่องพี่น้องนี่ เห็ดเผิ่ง เห็ดเผิ่งน้ำอ้อย เผิ่งน้ำอ้อย สิมี พี่น้อง สารพัดเห็ดเกิดเด้นี่ สารพัดเห็ดเผิ่งก็สิเกิดตามมาพี่น้อง เอา เห็ดรอบนี้คาดว่าได้เก็บเกือบฮอดเดือน กลางเดือนพุ้นล่ะพี่น้อง กลางเดือนมีนาพุ้นล่ะคาดว่า เอา เป็นเห็ดก่อพี่น้องบัดนี้ดอกหนึ่ง โอ้ย ดอกงามคัก ห่มทายหลายๆ มื้อนั้น เหลือดอกเดียว ห่มมื้อนั้นเนาะ 30 กว่าดอก ห่ม 30 กว่าดอกกันล่ะพี่น้อง มื้อนี้เจอดอกเดียว เอา พี่น้อง แดงคามดอกแรก ออกดอกเดียว อุ่น สีแม่ เอา หลายดอกอยู่ตัวนี้ โอ้ เอา หลายดอกอยู่พี่น้อง อ้าว มาแล้ว มาแล้ว มันกำลังดันดินขึ้น ต้นไก่ตอง พี่ เป็นแดงคาม กำลังจูมพี่น้อง กำลังจูม โอ้ กำลังจูมงามๆ เลย หาเร็วบ่ได้เนาะ ไปเร็วบ่ได้ เป็นเห็ดขาสั้น เอ้า พี่น้อง สิหมานแดงคามเด้อพี่น้อง บัดนี้กำลังจูมงาม ๆ เห็นบ่ ออกจังสี่เนาะ โอ้ย พี่น้อง ขาเป็นขาอีกแล้ว ออกเป็นแปลนเดินๆ เลย เก็บแต่สีงามๆ ได้ทุกมื้อ ขาบ่เน่าเด้ออยู่นี่นี่ บ่ บ่ เป็นแดงคามพี่น้อง บางห่มก็ขาเน่า บางห่มก็ขาตันดี เบิ่งแน่พี่น้อง เงานี่เบิ่งแน่ มันถืกแดดเนาะ มันโดนแดด บุ้ย พี่น้องเอ้ย งามแฮง ขาก็บ่เน่า พี่ ยังอยู่บ่ นี่ไงเนาะ สีบ่แดง มันโดนแดด โดนแดดสีเลยลา เอ้า เบิ่งแน่ เอ้า ตายายเกดพี่น้อง บาดนี้เริ่มหมานขึ้นมาแน่แล้ว ช็อตแรกแฮงหมานก็เป็นเห็ดอุ่งนกพี่น้อง ต่อมาก็เป็นเห็ดเผิ่งแดงคาม เอา ลุ้นนำกันพี่น้อง เต็มบ่ตายายเกดมื้อนี้ เต็ม คาดว่าบ่อยู่แล้วพี่น้อง ถ้าพ้อเรื่อย เห็ดก่อบ่ยายเกด เอ้า พี่น้อง เป็นเห็ดก่อ กำลังออกเด้นี่ ออกนำก้นหมู่ อุ้ย ขา ขางามแฮงเนาะ พูน พี่น้องเอ้ย โอ้ย ขา ดอกงามแฮงพี่น้อง ปกติเป็นแดงๆ งวดนี้คือเป็นดอกเดียว ถอยบ่เห็ดก่อฮะ บ่ บ่ คือแบบบ่ถอยดอกเลย ห้องนี้กำลัง ตัวนี้ดอกบานพี่น้อง ยางงามเลย สวยเนาะ อุ้ย ขา งามคักเนาะ งาม เอ้า ผึ้งขาลายก็มีพี่น้องบาดนี้ ก็ต้องเงิดบ่ เบิ่งแน่พี่น้อง ดอกงามแฮงแต่ว่าหลังแตก อีหยังก็เกิดขึ้นได้ ผึ้งขาลาย พี่ดอกหนึ่ง เอ้า มีทุกเห็ดเลยเด้อพี่น้องบาดนี้ โอ้ย พิกัดที่มาก็คือป่าหนองเม็กหม่องเก่าล่ะพี่น้อง แม่นบ่ยายเกด แม่น ค่ำผักแพว ค่ำดินดำ คอกงัวคอกควายคือเก่าล่ะพี่น้อง คนส่องปลา อุ้ย เป็นหยัง เกือบ เกือบ โอ้ย หน่อยๆ หนึ่งเนาะ โอ้ย โอ้ย เกือบบ่เห็น เกือบเหยียบพี่น้องเอ้ย นี่กลุ่มใหญ่มัน แฝดสาม โอ้ หาดีๆ หา ดีๆ เอา รุ่นๆ พี่น้อง นี่ทุกเห็ดเลยบาดนี้ เอา พ้ออีกแล้วพี่น้อง งามแฮง โอ้ย แพ็คคู่ แพ็คคู่ อุ้ย งามเนาะยายเกด งาม แต่ละมื้อนี่ อู้ เก็บเห็ดบ่ซ้ำเลย จับแต่ของงามๆ เนาะมื้อเนาะ โอ้ย ธรรมดาแล้วเนาะ แม่พี่น้อง ดอกน้อยๆ ถ้าบ่สังเกตก็บ่เห็นพี่น้องนะ พ่นตองหน่อยเดียว พ่นตองหน่อยเดียว มันเป็นเห็ดแล้งพี่น้อง ขาบ่ยาวปานใด อ่ะ รอลุ้นนำกันยาวๆ เด้อพี่น้องมื้อนี้ สิได้สิหมานเห็ดหยังแหน่ เห็ดหลังเขียวพี่น้อง เห็ดหลังเขียวก็ออก ก็หลังเขียวก็ออกเนาะ เบิ่งละตา เบิ่งก็ได้ เบิ่งแหน่พี่น้องเนาะ มีแต่เห็ดงามๆ เด้อพี่น้อง มื้อนี้ เห็ดคุณภาพเกรดเอเลย เอ้า จุ่มกำลังดันดินขึ้นพี่น้อง เป็นเห็ดกอหลังเขียว แซ่บเด้อ อุ้ยเนาะ ขา โอ้ย คือออกหน่อยแท้ มันสารพัดเห็ดเอาไปมาเนาะ เอา เห็ดกออีกพี่น้อง ป๊าด ดอกนี่ มายืนสง่าผ่าเผยเด้อพี่น้อง แล้ว งามอีหลีเนาะ งาม สุดยอดเลยพี่น้อง เห็ดดอกนี่ เอา อีกดอกหนึ่งพี่น้อง มัน อุ้ย งามคักแฮง เอา โฮมนี่ได้สองดอก เอา พี่น้อง ลุยเห็ดขาวดินก่อนพี่น้องบาดนี้ ได้เกรดคือสองตาเลย เอาเบิดทุกเห็ด โอ้ย มันยังสิออกหลายอยู่เด้นี่ กำลังเริ่มขึ้นอีก โอ้ ว่าหันมันว่ายไปโลดเด้ เริ่มขึ้นใหม่ที่ละนี่ เอา ผึ้งแดงข้ามเอาไว้ก่อน คันแม่นเห็ดเฮาก็สิแม่น ก็สิยังอยู่หั่นละเนาะ เก็บเห็ดขาวดินก่อน มาเจอผึ้งแดงข้ามบาดนี้ โอ้ย ย่างจนเมื่อยพี่น้องเอ้ยมื้อนี้ มันออกข้างลุ่มเนาะ เออ เอา พ้อหลายดอกอยู่พี่น้อง ดอกนี่ก็งาม งามเนาะ โอ้ย อยากพ้อเป็นแดงๆ เด้ เนาะ ทางเจ้าของหูหม่องผัดบ่ออก พี่เอาดอกพี่ซ้ำ เอา บ่แน่ละ ว่าสิได้กลับ หาไปเรื่อยๆ เดี๋ยวก็หมาน นี่ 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 เอา เฮ้ย กล่องยาวๆ เด้อพี่น้อง เป็นยุ่มเลย อุ้ย เจ้าหมู ดอนนี่มีหลายหม่องอยู่เด้ ละ รอหาทั่วๆ มาพ้อเห็ดองนกพี่น้องบาดนี้ โอ้ นี่ เป็นเสื้อ เอ้า จุ่มงาม ๆ เบ้ย อยู่ใต้ตองเนาะ เออ นี่ อ่ะ เป็น อีกดอกหนึ่งพี่น้อง โอ้ พอดีเลยพี่น้องเอ้ยนี่ นกแกงหวานคือกันพี่น้อง จุ่มงามๆ เห็ดตัวนี้ สิได้รุ่นนี้เด้เนาะ จุ่มแฮงคัก นี่ได้จะรุ่นนี้เด้ ได้จักตาเด้เนาะ หน้าเดือน 6 ได้เป็นตาพุ่นเด้อนี่ ใต้ขี้ดิน เอ้า ยายเกดเคลียร์ปีนแซวเลยพี่น้อง โอ้ย อยู่ใต้ใบตอง ใต้ใบตองเว้ย ถ้าบ่เคลียร์หาจังซี่ก็บ่เห็นพี่น้อง เอานี่ พู้น พี่จุ่มหนึ่ง อุ้ย กินจังไดเอ้ย อุ้ยเนาะ นี่อีก เอ้า นี่ดอกงามๆ เอ้า แต่ละมื้อก็บ่สามารถคาดเดาได้พี่น้องว่าสิหมานเห็ดหยัง พี่ เอ้า ตัวนี้แฮงงามแฮงบาดนี้ เอ้า เป็นเห็ดองนกเด้อพี่น้อง สวยจริงๆ เสียงคน แม่น โอ้ เสียงคนอีหลีตัวน่ะ เอาอีกสองสามจุ่ม จุ่มกำลังงามๆ พี่น้องนี่ เอา สิหมานเห็ดองนกละบาดนี้ ทางหลังอีก มีองนกกับผึ้งแดงพี่น้องที่ได้เก็บ ส่วนเห็ดกอก็ได้นิดๆ หน่อยๆ ได้จักดอกเห็ดกอยายเกด สี่ห้าดอก สี่ห้าดอก เอา พ้อไปเรื่อยอยู่พี่น้อง อุ้ย มีแต่จุ่มน่ะ มาแล้ว มาแล้ว อย่าเว้าแฮง อย่าเว้าแฮง บ่าวไทยสิได้ยิน บ่าวไทย บ่าวไทยว่ามานำแม่ใหญ่บ่ บ่าวไทย อุ้ย งามแฮง โอ้ย พี่ นั่น เขี่ยดีๆ อยู่ใต้ตองยังวะ เอาพี่น้อง ยายเกดพ้อกันกับหลานเพิ่นแหละ โอ้ บ่าวไทย ยายได้เห็ดอ้วน เป็นบ่าวไทย หลานชาย ฝากช่องนี้ด้วย สวัสดีครับ สวัสดีค่ะ หลานสาวพี่น้อง ฝากช่องเดินป่ากับบ่าวไทยด้วยนะครับ เอฟซีพี่น้องก็เข้าไปเบิ่งลูกหลานได้พี่น้อง เจอได้เห็ดเป็นตูม เบิ่งแน่พี่น้อง ยายเกด เบิ่งแน่นี่ นี่จุ่มงามเนาะ นะ เป็นลูกหลานพี่น้อง หาเห็ดพ้อกันบ้านเดียวกัน ลูกหลานแท้ๆ นี่ล่ะพี่น้อง หลานสาวหลานเขย สวยๆ นะครับ ชื่อช่องหยังเกาะ สวัสดีครับ ฝากติดตามช่องเดินป่ากับบ่าวไทยด้วยนะครับ เป็นหลานชายพี่น้อง กำลังเริ่มทำยูทูบคือกัน เข้าป่าหาเห็ดคือกันนี่ล่ะพี่น้อง อีกดอกหนึ่งพี่น้อง งามเนาะ จนหลังแตก โอ้ย ฮ้อนติคือเนาะ ขาเป็นขาฮ้อนแล้ว ทั้งฮ้อนทั้งหนาว เอา ก็ได้เก็บเรื่อยๆ อยู่พี่น้อง คาดว่ากะสิเก็บพุ้นล่ะพี่น้อง ประมาณเกือบกลางเดือนมีนาพุ้นล่ะ เห็ดรอบนี้ หลังจากหั้นดินเริ่มแห้งก็คือสิบดหายไปล่ะพี่น้อง โอ้ย จุ่มใหญ่ บ่ทันไปไสอยู่ ยายเกด วนอยู่ฮ่มเดิมๆ นี่ล่ะ วนอยู่กับเป่า กับหลานอยู่นี่ วนอยู่กับหลานสาวหลานเขยเพิ่น เอา หา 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 โอ้ย อยู่กับหลานสองคน อยู่กันสามสี่คนพี่น้อง อยู่ดอนเดียวนี่ละ ก็พอได้เก็บอยู่พี่น้อง วนไปวนมา เป็นเห็ดโอ่งนกเด้อพี่น้อง เลาะตามฮ่มกอ บ่ได้ลงป่าย่างนาพี่น้องมื้อนี้ เลาะป่ากอข้างบนก็พอได้เก็บเรื่อยๆ อยู่ สองจุ่มงามๆ เอาให้พี่น้องเพิ่นเบิ่งกะตาเนี่ย เอาเบิ่งตายายเกดพี่น้องนะตอนนี้ นั่น เอาไปเอามาก็สิมันแหละพี่น้อง เครื่องตาล่ะ นั่นน่ะเนาะ ข้างล่างก็ซ้ำเห็นในคลิปมันละพี่น้อง เป็นผึ้งแดงก็มี ผึ้งขาลายก็มี ปะปายปะปนกันไป เอาลุ้นนำกันพี่น้อง เต็มบ่ตาหน่อยยายเกดมื้อนี้ เต็มเพิ่นว่า เอ้า ยายเกดเอามือกวาดไปล่มแซวเลยยายเกดเอ้ยพี่ ตัวนี้มัน นี่มันแตก เอามือกวาด อุ้ย พี่น้อง ดอกงามแฮง เอ้ย มันล่ม มัน กวาดหาตามใบตองล่ะพี่น้อง พี่ โอ้ย เห็นไหม โอ้ย อย่างงาม โอ้ย สิได้เห็ดโอ่งนกกันละ เอา บัดนี้ แกงหวานเด้อพี่น้อง เห็ดโอ่งนก ใครบ่เคยกินบ่ฮู้รสชาติก็ ถ้าพ้อลักษณะของดอกจั่งซี้คือเห็ดโอ่งนกพี่น้องนี่ ลองเอาไปแกงไปกินเบิ่ง หวานดีพี่น้อง เอา ก็พ้อเรื่อยๆ อยู่พี่น้อง นั่น ยายเกดเคลียร์ไปพ้อไปเรื่อย เคลียร์ เป็นเห็ดโอ่งนกพี่น้อง จุ่มงามๆ อ่ะ ตัวนี้ก่อน ถ้าบ่เคลียร์ก็บ่เห็นมันเป็นจุ่มอยู่ใต้ตองใต้ดินพี่น้องนะ ดอกอวบดีแฮง อวบปะเนาะมึงเนี่ย อุ้ย แต่ละดอก โอ้ย ไปเร็วบ่เห็นเด้เนาะ บ่ ไปเร็วบ่เห็นเลย ต้องคอยก้มคอยหาไป ก็บ่เป็นตาหนีไปไสเนาะยายเกด เป็นตาหนียังวะ เปิดไปเรื่อย โอ้ย พ้อไปเรื่อยอยู่พี่น้อง ขาอวบดีเนาะ เห็ดตัวนี้ นี่เต็มตาอยู่นี่นี่แม่ เนาะ บ่แน่คือกันแหละ อุ้ย ตัวนี้ขา มันกายเคิงตาเลยตอนนี้ เบิ่งพี่น้องเบิ่ง มาหมานเห็ดโอ่งนกพี่น้องเอ้ย บาดนี้ เห็ดเผิ่งแดงบ่หมานก็หมานเห็ดโอ่งนกก็เอา เอา ลุ้นนำกันพี่น้อง ลุ้นนำกัน พ้อเรื่อยๆ พี่น้อง มีแต่จุ่มงามๆ เอ้ย จุ่มเป็นจุ่ม ขาเป็นขา เอาเดมือมาพี่น้อง มาเก็บอันเห็ดกับยายเกดกับอันพ่อใหญ่เหลี่ยม เพิ่นว่า ย่านยายเกดตื่นมัน อีกดอกหนึ่ง เอาเคลียร์ไปเรื่อย หมานไปเรื่อยอยู่เด้อพี่น้อง เบิ่งแน่ดอก ให้เคลียร์ในเด้อมื้อนี้ บ่เคลียร์บ่ได้พี่น้อง บ่เคลียร์บ่เห็น บ่เป็นหยังดอก เคลียร์แล้วก็กบไว้ เบิดแล้วพี่น้อง เห็ดโอ่งนก เปลี่ยนหมายบัดนี้ เบิ่งยอดเห็ดที่ได้พี่น้อง เบิ่งเด้อพี่น้องนี่ เห็ดโฮมเดียวเด้อพี่น้องนี่ โหดเนาะ อุ้ย งามคัก เอา ย้ายหมายใหม่พี่น้อง เดินทางนำกันยาวๆ มื้อนี้ กับยายเกดกับคนส่องปลา หรือว่าพ่อใหญ่เหลี่ยมล่ะพี่น้อง พี่น้องออกจากเห็ดโอ่งนกมาเจอเอาเห็ดเผิ่งแดงอีกพี่น้อง เป็นแดงข้าม เอ้ย หลียายเกดบ่ได้ดอกเห็ด คักแฮงน้อยยายเกดกับเห็ดนี่ แม่น บ่ค่อย ฮะ พี่น้อง ดอกน้อยๆ ปานนั้นยังแนมเห็นอยู่ เห็นแล้วเนาะ หม่องเคยเก็บเขาก็เล็งใส่เลยตัวสายตา สายตาพิฆาต เอ้ย อันนี้เห็ดหยัง เห็ดเผิ่งดำ เอ้า เผิ่งดำ เอ้า เผิ่งดำก็เกิดบาดนี้ เอา เอาดอกน้อยๆ พี่น้องนั่น พี่น้อง น้อยปานนั้นก็ดำปานนั้นก็ยังเห็นอยู่ พี่น้อง เผิ่งแดง หม่องเคยเอาไปตัดมาใส่ ดอกตะปูอยู่ พุ่น สองดอก ม่วงกันเลย ดอกบ่ทันเต็มที่เนาะ บ่ได้เต็มที่ดอกพี่น้อง เต็มที่จั่งใด๋ ยายเกดมาทุกมื้อ คนหลายกว่าเห็ด อ้าว ส่ำนี่ก็แกงแซ่บคือกันล่ะพี่น้อง เอ้ย ถ้าดอกจั่งซี้ของใคร งาม ถือว่าโอเคอยู่ดอกสิ ยืนถ่าเลย อยู่ดอกเดียวเนาะ ดอกเดียว ก็ถือว่าหมานเรื่อยๆ อยู่พี่น้อง การเข้าป่าหาเก็บเห็ดหลงฤดูพี่น้อง มื้อสุดท้ายของเดือนกุมภาพี่น้อง วันที่ 28 กุมภาพันธ์ ปี 65 พี่น้อง แดดของเดือนกุมภาเริ่มทำหน้าที่ของมันแล้วพี่น้อง บาดนี้ อีก 4-5 มื้อสิย่างได้บ่ละป่ายายเกด มันคือฮ้อนแท้ เอ้า เห็ดขาวดิน เห็ดหน้าขาวก็ได้เก็บอยู่พี่น้อง งามแฮะ เก็บเรื่อยๆ อยู่ แต่ว่าบ่ค่อยได้ถ่ายทำให้พี่น้องเบิ่งเด้อพี่น้อง เห็ดขาวดิน เห็ดหน้าขาว ตอนนี้ก็เคิ่งตาไปแล้ว คือตาหนึ่งพี่น้อง เป็นเห็ดขาวดินล้วนๆ แต่ว่าบ่ค่อยได้ถ่ายทำพี่น้อง หลายเด้อนี่ ถือว่าหลายอยู่ โอ้ย เก็บเอาค่ะก่อน เอาลุยยายเกดลุย ค่อยไปลุยเห็ดเผิ้งแดงต่อเฮา เอายายเกด อู้ เบิ่งแหน่ มีแต่ดอกงามๆ เห็ดหน้าขาว เห็ดขาวดินพี่น้อง หลายคักอยู่ ลองเบิ่งในช่องมันดีกว่า เห็ดองนกพี่น้อง โอ้ย โดนแดดหลังแตกเบิดเนาะ ฮ้อนหลายถอดถุงมือ เกียร์ อากาศเริ่มฮ้อน พวกเขาเกียร์เจ้าสิได้หลายปะจ๊ะ ห้อยเขาเกียร์ เอ้า นั่นน่ะ อุ้ย เกือบเหยียบเนาะ แดงซ้ำพี่น้อง งามแฮง อุ้ย งามงามงาม เวินๆ อยู่ พองามอีกแล้ว หมู่บ้านก็มาอยู่เนาะ ถอยพี่น้องพี่ มาก็บ่เห็น เมื่อวานมันอยู่ใต้ตอง มันหน่อยแฮะ พี่ ข้างหลังพี่มีเบิด ไปมาหมานถูกเห็ดเลยพี่น้องบาดนี้ ป๊าด เบิ่งเด้อพี่น้อง เป็นเห็ดแดงซ้ำ ปูด มีแต่ดอกงามๆ อุ้ย จุ่มต่อออต่อแอะอยู่ โอ้ ไปกันมากก็งามคือเก่าต่อเห็ด เอาพี่ก่อน เอาใส่ โอ้ย ตรงนี้พี่ แม่นเบิดบ่น่ะ นี่ดอกหนึ่งเว้ย เอาตัวนี้ ก่อน ดอกนี้ก่อน เอา เนาะ โอ้ย พี่น้อง มีแต่ดอกงามๆ บุ้ย ขา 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 นี่ นี่ เอา สีสันงามอีหลีพี่น้อง เห็ดหลังซ้ำนี่ เห็ดแดงซ้ำ มีอีกบ่ทั้งนั้น คิดว่าแม่นเบิดแล้วนี่ แม่นบ่ โอ้ พอห่มมันพี่น้อง เห็ดแดงซ้ำบาดนี้ คัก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  อู้ มีแต่ดอกงามๆ อยู่ใต้ตอง นี่เห็ดเกด เอาดอกนี้ก่อน นี่ ตั้งกระตาใส่เห็ดได้ มันอยู่ มีแต่ดอกงามๆ พี่น้องปูน อันตัวอัน เห็ดแดงซ้ำ ที่ดินถือเพิ่น ทางเด้อพี่น้อง มาเปิดดอก โอ้ย อีก ปูน อุ้ย อยู่ปูนแฮงงาม ป๊าด พี่น้องมึงเนี่ย บ่ภาพนิ่ง มึงเนี่ย บ่พี่ เอาขอภาพนิ่งก่อนพี่น้อง สะออน เบิ่งแน่พี่น้อง เบิ่งแน่ เฮ้ย แต่ละดอก ขา ขาเป็นขาอีกแล้ว มาเด้อพี่น้องเอฟซีเอ้ย เดมือเข้ามาเก็บนำยายเกดนำ พ่อใหญ่เหลี่ยมศักดิ์ เด้อพี่น้อง คักอยู่พี่น้อง คักคู่มืออยู่ นั่น เอาไปเอามาก็อลังการคือเก่าล่ะพี่น้อง เบิ่งแน่ เบิ่งแน่ อุ้ย งามคัก งามคัก ส่วนเห็ดขาวดินบ่ค่อยได้ถ่ายทำเด้อพี่น้อง เห็ดขาวดิน เห็ดข้าวแป้ง เห็ดหน้าขาวก็ได้หลายอยู่พี่น้อง เคิ่งตา แต่ว่าบ่ค่อยได้ถ่ายทำคลิปให้พี่น้องเบิ่ง เผิ้งแดงพี่น้องบาดนี้ อุ้ย ออกหกคัก เออ เอ้า กองเข้าไปนำบ่ได้ จักดอกอยู่นี่ สองสามดอกเก็บไปนำแล้วต้อง เอ้า อีกดอกหนึ่ง เอาเป็นแดงข้ามเด้อพี่น้องบาดนี้ อุ่นน้ำกันแดงข้าม ขาเน่านอนในนี่ แดงข้าม แดงขาเน่า แซ่บคือกันพี่น้อง ดอกน้อยๆ เนาะ ออกแล้วเห็ด แต่ว่า ออกเป็นหม่อง ต้องหลาน คนส่องปลามานำก้นเพิ่น เฮ้ย เบิ่งแน่ เบิ่งแน่ สะออนแฮงพี่น้อง เป็นแดงข้ามจนหล่นตาพี่น้อง ปาด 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 ได้หลายคักแฮง ใส่ละป้าของเจ้า ทีละของป้า ป้าก็หล่นตา เฮ้ย หล่นตาคือกันพี่น้องเอ้ย สะออนหลาย หล่นอยู่ สุดยอดเลย สุดยอดเลย อ่างคือกันเด้อ ของยายเกดบ่ทันหล่นพี่น้อง จักหน่อยก็หล่น จักหน่อยก็หล่น พากันวนอยู่แต่แถวไอ้หนองเมฆหาเห็ดองนกอยู่ แดงข้ามพี่น้อง มันต้องบ่พอกับผ้าแม่จักเทื่อ เนาะ โอ้ มาขาตันดีแท้ ขาตันดีแฮง เอ้ย พี่น้องมึงเนี่ย บ่เต็มตายายเกดบ่กลับหน้ามื้อนี้ น้อยยายเกด เออ แดงข้ามเขาเจ้าได้หลายแฮงพี่น้องเอ้ย คนบ้านเดียวกันล่ะลูกหลาน เพิ่นมาป่านี่ก่อน พี่น้องแดงข้าม เคลียร์ออกคราวเดียว มันติดดินหน่อยเดียวเด้ เออ ว่าใบตองตูนก็เลยเศร้าเบิ่ง มีแต่ดอกพอดีแกงพี่น้องเอ้ย แดงข้าม โอ้ย ดอกนี่ ต่อออกอยู่ เน่า ข้าเพียงคือเน่าเนาะ นั่งมองก็เน่าขนาด โอ้ ก็ตันดีอยู่ เออ ทางหลังอีกแม่นมัน เอา บ่เต็มตาบ่เมือว่าซั่น บ่เต็มตาบ่เมือแท้ ลุ้นเด้อพี่น้อง อยู่ทางหลังอยู่เดียวยังว่า อุ้ย มันกำลังเริ่มเนาะ เออ เบิ่งแน่พี่น้อง หัวเป็นแดงๆ อยู่ บ่ก้มบ่เห็นเลย ถ้าสองสามมื้อมันสิโผล่เนาะ แม่น จังสิแนมเห็นง่าย กะดอกบานพุ้นล่ะพี่น้อง แดงข้ามพี่น้อง มีแต่จูมรุ่นนี้เด้อพี่น้อง แดงข้าม ดอกพอดีแกง เอา หานขึ้นมาเรื่อยๆ อยู่พี่น้อง ใกล้แล้วล่ะ ตาอยู่เจ็ด ยามใดน้อสิเต็มพอได้กลับเนี่ยเมื่อยละ ถ้าว่าเต็มบ่ได้กลับเด้นี่ น้อยจะเกต บ่ได้กลับแท้ เอา เป็นแดงข้ามอีกพี่น้อง โอ้ย ดีไปฝุ่นคนเด้อมือให้เจ้าคนสิตัด มันหกพี่น้อง มันหก คน พี่น้อง เข้าไปบ่ได้ ปลายไม้หักครบมัน เอา อีกดอกหนึ่ง เอา อีกแพ็คหนึ่งพี่น้อง แดงข้าม ใครบอกว่าสวยเนาะ ฮะ กะมันคือกันหลา เกือบเต็มตาแล้วพี่น้องนะ แดงข้ามมาถมเห็ด พวกเห็ดองนกแล้วเด้อพี่น้อง เก็บทีละดอกสองดอก เก็บบ่เศร้ากับโมแน่ละยายเกตไป เต็มตาคือเก่านี่เด้ดอกหนึ่ง บ่สังเกตมันสิเห็นมันอยู่ใต้ใบตองนั่น สีกับสีละลาน บ่สีแดง สีมันโดนแดด เอา แดงๆ สองดอกพี่น้อง โอ้ย แต่จูมเนาะ จูมอยู่ของขาเน่า ตั้งปีดอกหนึ่ง พี่น้อง แดดเริ่มแจ่มแห้งเลยพี่น้อง ตอนนี้กะเที่ยงกว่าๆ ล่ะ คือสิไปต่อบ่ได้ดอกพี่น้อง ฮ้อนหลาย สำหรับคลิปวันที่ 28 มื้อสุดท้ายของเดือนกุมภาพันธ์พี่น้อง ก็คือสิแม่นเดินทางมาฮอดท้ายคลิปพี่น้อง ขอบคุณพี่น้องที่ร่วมเดินทางกับคนส่องปลากับยายเกดพี่น้อง ยอดเห็ดที่ได้ที่หมานก็ถือว่าสุดยอดอยู่พี่น้อง ตานี่สิเป็นเห็ดผึ้งแดงและก็เห็ดองนกเด้อพี่น้อง ตามเห็นในคลิปมันล่ะ แดงข้ามก็ได้หลาย หลายเติบอยู่พี่น้อง เก็บทีละดอกสองดอกเอาไปมาเกือบเต็มตายายเกดอยู่พี่น้อง เห็ดหลังซ้ำ เห็ดแดงซ้ำทั่วไปละ ส่วนอีกตานี่เป็นเห็ดนอกคลิปพี่น้อง เป็นเห็ดขาวดิน เห็ดร่วมทั่วไป บ่ค่อยได้ถ่ายทำเด้อพี่น้องตานี่ เป็นเห็ดนอกคลิป เอา ถือว่าหมานสุดยอดคือเก่าอยู่พี่น้อง ชื่นชอบวิดีโอจังไดก็ซอยเด้อพี่น้อง ซอยกดไลค์ กดแชร์ กดติดตาม กดกระดิ่ง เพื่อรับการแจ้งเตือนคลิปใหม่ๆ จากคนส่องปลา คนส่องปลาขอขอบคุณทุกไลค์ทุกแชร์พี่น้อง ทุกกำลังแรงใจ ทุกคอมเมนต์ ทุกคำติชม เอา สำหรับการเก็บเห็ดหลงฤดู วันที่ 28 กะหมานสุดยอดพี่น้อง คือสิแม่นลาพี่ลาน้องกลับบ้านลาบัดนี้ เอา ยายเกด เมื่อยแฮงบ่ สวัสดีค่ะ โอ้ย ย่างขนาด ย่างเป็นย่างพี่น้องเอ้ย กว่าสิได้กว่าสิหมาน แต่กะบ่หลุบดอกพี่น้อง ถือว่าหมานอยู่ เอา จังรอลุ้นกับคนส่องปลาใหม่พี่น้อง มื้ออื่น ว่าสิหมานเห็ดหยังแหน่ ยังได้เก็บเรื่อยๆ อยู่พี่น้องเห็ด พุ้นล่ะ คาดว่าวันที่ 4 ที่ 5 มีนาก็ยังสิได้เก็บอยู่พี่น้อง จังรอลุ้นพี่น้อง เอา กลับบ้านก่อนพี่น้องบัดนี้ สวัสดีครับ